ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު 17 ނޮވެމްބަރު 2023 ވަނަ ދުވަހު ރާއްޖޭގެ ވެރިކަމާ ޙަވާލުވެވަޑައިގެންނެވިއިރު، ދިވެހިރާއްޖޭގެ ބޭރު ފައިސާގެ ރަސްމީ ރިޒާވާ ބޭނުންކުރެވޭ ރިޒާވް އޮތީ ވަރަށް ބޮޑަށް ހީނަރުވެފަ. ނަމަވެސް، ފާއިތުވި ދެ އަހަރު ނުވަތަ 104 ހަފްތާ ތެރޭގަ އެމަނިފާނުގެ ސަރުކާރުން އެޅި ހަރުދަނާ ފިޔަވަޅުތަކާއެކު، ދައުލަތުގެ ރަސްމީ ރިޒާވް ވަރަށް ބޮޑަށް ތިޔާގިވެ، ބޭނުންކުރެވޭ ރިޒާވް 98.5% އިތުރުވެއްޖެ. ވެރިކަމަށް ރައީސް ޙަވާލުވެވަޑައިގެންނެވި ނޮވެމްބަރު މަސް ނިމުނުއިރު، ދައުލަތުގެ ރަސްމީ ރިޒާވްގަ ހުރީ އެންމެ 581.2 މިލިއަން ޑޮލަރު. އަދި ބޭނުންކުރެވޭ ރިޒާވްގަ ހުރީ 97.9 މިލިއަން ޑޮލަރު. އެއީ އެއްމަސްދުވަހުގެ ކާޑާއި ތެޔޮ އެތެރެކުރުމަށް ބޭނުންވާ މިންވަރަށްވުރެވެސް މަދު މިންވަރެއް. ރިޒާވް މިހާ ބޮޑަށް ހީނަރުވިއިރު، ދައުލަތުގެ ދަރަނި ހުރީ ރެކޯޑު މިންވަރަކަށް އިތުރުވެފަ. އެގޮތުން 2023 ވަނަ އަހަރު ނިމުނުއިރު، ދައުލަތުގެ ޖުމްލަ ދަރަނި 110.1 ބިލިއަން ރުފިޔާއަށް އަރާ. އެއީ ޤައުމީ އުފެއްދުންތެރިކަމުގެ ނިސްބަތުން 115.9%. ދަރަނި ބޮޑުވުމާއެކު، 2024 ވަނަ އަހަރުގެ މާޗު މަހުގަ ރަސްމީ ރިޒާވްގަ 491 މިލިއަން ޑޮލަރަށް އަދި ސެޕްޓެމްބަރު މަހުގަ 371.2 މިލިއަން ޑޮލަރަށް ދަށްވި. ނަމަވެސް، 2024 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަހުގަ މަރުކަޒީ ބޭންކުން ބޭރު ފައިސާގެ ޤަވާއިދެއް އެކުލަވާލާ، ބޭރު ފައިސާއިން އާމްދަނީ ލިބޭ ވިޔަފާރިތަކުގެ އާމްދަނީގެ ވަކި މިންވަރެއް ބޭންކުތަކަށް މާރުކުރުން ލާޒިމުކުރި. މިއަހަރުގެ ޖަނަވަރީ މަހުގަ އެ ގަވާއިދު ޤާނޫނަކަށް ހަދާ، ބޭރު ފައިސާއާ ބެހޭ ޤާނޫނަށް ޢަމަލު ކުރަން ފެށި. މިއާއެކު ބޭންކުތަކަށް ޑޮލަރު ވަންނަ މިންވަރު އިތުރުވި، އަދި ބޭންކުތަކުގެ ޒަރީޢާއިން މަރުކަޒީ ބޭންކަށް ޑޮލަރު ލިބޭނެ މަގުތައް ފަހިވެ، އެކަމުގެ ހެޔޮ އަސަރު ރިޒާވްއިން ފެންނަން ފެށި. އޭގެ އިތުރަށް، އިންޑިއާ ރައީސް ކުރެއްވި ފުރަމާނަ ދަތުރުފުޅުގެ ތެރެއިން އެ ޤައުމުގެ ރިޒާވް ބޭންކާއި ރާއްޖޭގެ މަރުކަޒީ ބޭންކުގެ މެދުގަ ޤާއިމްކުރެވުނު އެއްބަސްވުމުގެ ދަށުން 400 މިލިއަން ޑޮލަރުގެ ކަރަންސީ ސްވޮޕެއްގަ ސޮއިކުރެވުނު. މި ކަރަންސީ ސްވޮޕް ވެގެންދިޔައީ ރިޒާވްގެ ޙާލަތު ރަނގަޅުކުރުމުގެ ބިންގަލަށް. އެ ލިބުނު ފުރުޞަތުގަ ކުރެވުނު މަސައްކަތްތަކުގެ ތެރެއިން ރިޒާވްގެ ޙާލަތު ރަނގަޅުކުރެވި، 2025 ވަނަ އަހަރުގެ ސެޕްޓެމްބަރު މަހުގެ ނިޔަލަށް ރިޒާވްގަ 859.5 މިލިއަން ޑޮލަރު ރައްކާކުރެވިފަ އެބަހުރި. އަދި މަރުކަޒީ ބޭންކުން ރާއްޖޭގެ ބޭންކުތަކުގަ އިންވެސްޓްކޮށްފަ ބޭނުންވެއްޖެ ޙާލަތެއްގަ ނެގޭ ގޮތަށް 116 މިލިއަން ޑޮލަރު ބަހައްޓާފަ އެބަހުރި. މި ބޮޑު ކުރިއެރުމާއެކު ރާއްޖޭގެ ރިޒާވްގެ ތެރެއިން ބޭނުންކުރެވޭ ރިޒާވް ގޮތުގަ ހުރި ފައިސާގެ ނިސްބަތް 2023 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހާ އަޅާ ބަލާއިރު، 98.5% އިތުރުވެ، 97.9 މިލިއަން ޑޮލަރުން 194.4 މިލިއަން ޑޮލަރަށް އެރި. ރިޒާވް ބަލިކަށިވެ ހީނަރުވުމަކީ ރާއްޖޭގެ ކްރެޑިޓް ރޭޓިން ދަށްކުރުމަށް ފިޗް އަދި މޫޑީސް އިން ނިންމި މައިގަނޑު އެއް ސަބަބު. ރާއްޖޭގެ ބޭރުގެ ދަރަނި އަދާކުރުމުގެ ޤާބިލްކަމާމެދު މާލީ އިދާރާތަކުން ސުވާލު އުފެއްދި މައިގަނޑު ސަބަބުވެސްމެ. އެހެންކަމުން، ރައީސްގެ މާލީ ސިޔާސަތުތަކުގެ ތެރެއިން ތަނަވަސްކުރެވުނު އެކި ފުރުޞަތުތަކުގެ ސަބަބުން ދައުލަތުގެ ރަސްމީ ރިޒާވާއި ބޭނުންކުރެވޭ ރިޒާވަށް ލިބުނު ކުރިއެރުމަކީ ރާއްޖެއަށް ދަރަންޏަށް ފައިސާ ދިން ޤައުމުތަކާ އަމިއްލަ އިންވެސްޓަރުންގެ މެދުގަ ރާއްޖޭގެ އިތުބާރު އިޢާދަވާނެ ކަމެއް. އަދި ކުރިއަށް އޮތް ތަނުގަ ރާއްޖޭގެ ކްރެޑިޓް ރޭޓިން ރަނގަޅުކުރުމަށް މިސްރާބަށް އެޅުނު ހަރުދަނާ ފިޔަވަޅެއްވެސްމެ.